大家好，𠊎係Alan老師，今晡日愛教大家跳Zumba。Zumba係一隻當簡單、當好搞个東西哦。好，𠊎今晡日愛教大家跳Zumba囉，𠊎就開始。拍屁！好，再過一擺，嘿。好，踏平雙手叉腰，一。好，再上。換片。再過一擺。好，雙手叉腰踏平。好，要配合呼吸吐氣哦，不要忘記你的呼吸吐氣。踏平，一二，一兩三四，一兩三四。好，再過一擺，一兩三四。踏平。好，加上雙手擺盪。來，準備，雙手往上，雙手叉腰，再一次雙手往上，雙手叉腰，再一次哦。叉腰踏平。欸。再一次。配合呼吸吐氣，雙手叉腰。再一次哦。雙手叉腰。好，雙手擺盪。好，不要忘記你的呼吸吐氣。肩膀放鬆。好，來，停一擺，𠊎兜做無共个動作，對。對，一。原地踏步。再一次哦。原地踏步。來，準備，慢步恰恰。欸，一，恰恰，恰恰恰，慢步恰恰。好，原地踏步來。欸，雙手擺盪，不要忘記你的屁股哦。好，雙手往上， 開開合合。開開合合。 好，回來中間踏步。注意你的臀部，扭腰，踩踩，三四五六，再一次雙手打開，開開合合，開開，很好，開開合起來，繼續哦。回來中間march，再一次開開合合，兩次，原地踏步march，開開合合，慢步恰恰來過。好，回來中間踏步。好，下一個。一、兩，兩擺。一、兩，兩擺。踏步原地。再一次哦，一、兩，兩擺。好，第三擺全部動作加起來，好啊。好，來，踏步。慢步恰恰。慢步恰恰。好，reset，雙手，開開合合，屁股，雙手往上，嘿嘿，屁股給我。來，再一次從頭，往上，再來，嘿。右轉，double，嘿。來，慢步恰恰，慢步恰恰，保持平穩哦，不要忘記你的呼吸。好，V-step，雙手上，配合呼吸吐氣，屁股咧，很好，可以了，再來一次。來，從頭，雙手往上，呼呼。Double，兩擺，走咧，跳起來，呼呼。V-step，屁股給我。再來，嘿！來，single double，來，跳起來，呼呼！準備給我一個最美的ending pose。好，今晡日先大自家，謝謝，拜拜。